Titus chapter 3. Οὐ pamimnes γὲ αὐτοὺς ἀρχαῖς ἐξουσίαις ὑποτάσσεσθαι, πειθαρχεῖν, πρὸς πᾶν ἔργον ἀγαθὸν ἑτοίμους εἶναι, μηδένα βλασφημεῖν, ἀμμάχους εἶναι, ἐπιεικεῖς, πᾶσαν ἐντεχνιμένους πραութειτα πρὸς πάντας ἀνθρώπους. Ἐμὴν γὰρ πᾶτε καὶ ἡμεῖς ἀναίτοι, ἀπειθεῖς, πλανώμενοι, δουλεύοντες ἐπιθυμίαις καὶ ἑδάναις ποικίλαις, ἐν κακίᾳ καὶ φθάνῳ διάγοντες, στύγετοι, μισοῦντες ἀλλήλους. Ὅτι δὲ ἡ χρηστότης καὶ ἡ φιλανθρωπία ἐπιφάνη τοῦ σωτῆρος ἡμῶν Θεοῦ, οὐκ ἐξ ἔργων τῶν ἐν δικαιοσύνῃ, ἃ ἐποίησαμεν ἡμεῖς, ἀλλὰ κατὰ τὰ αὐτοῦ ἔλεος ἔσωσεν ἡμᾶς, διὰ λουτροῦ παλιγγενεσίας καὶ ἀνακαινώσεως Πνεύματος Ἁγίου, οὗ ἐξέχεεν ἐφ᾽ ἡμᾶς πλουσίως διὰ Ἰησοῦ Χριστοῦ τοῦ σωτῆρος ἡμῶν, ἵνα δικαιωθέντες τε ἐκείνου χάριτι κληρονόμοι γενηθῶμεν κατ᾽ ἐλπίδα ζωῆς αἰωνίου. Πιστὰς ὁ λόγος, καὶ περὶ τούτων βούλομαι σὲ διαβεβαιοῦσθαι, ἵνα φροντίζωσιν καλὸν ἔργον προίστασθαι οἱ πεπιστευχάτες Θεῷ. Ταῦτά ἐστιν καλὰ καὶ ὠφέλιμα τοῖς ἀνθρώποις. Μωρὰς δὲ ζητήσεις καὶ γενεαλογίας καὶ ἔραν καὶ μάχας νομικὰς περιίστασαι. Εἰσὶν γὰρ ἀνωφελεῖς καὶ μάταιοι, ἱρετικὸν ἄνθρωπον μετὰ μίαν καὶ δυτέραν νουθεσίαν παραιτοῦ. Εἰδὼς ὅτι ἐξέστραπται ὁ τοιοῦτος, καὶ ἁμαρτάνει, ὢν αὐτὰ κατάκριτος. Ὅταν πέμψω ἄρτιμαν πρός σε, ἐτύχηκαν, σπούδας ἂν ἔλθεν πρός με εἰς Νικάπολιν· ἐκεῖ γὰρ κέκρικα παρακείμασαι. Ζῆναν τὸν νομικὸν καὶ Ἀπόλλων σπουδαίους πρέπεμψον, ἵνα μηδὲν αὐτοῖς λείπῃ. Μανθανέτωσαν δὲ καὶ οἱ ἡμέτεροι καλὸν ἔργον προίστασθαι εἰς τὰς ἀναγκαῖας χρέας, ἵνα μὴ ὦσιν ἄκαρποι. Ἀσπάζονταί σε οἱ μετ᾽ ἐμοῦ πάντες. Ἄσπασαι τοὺς φιλοῦντας ἡμᾶς ἐν πίστει. Ἡ χάρις μετὰ πάντων ὑμῶν.